噠噠噠噠。係係啊，各位聽眾，各位歡迎人到底來邊咧福建的節目，這是第三出，然後錄音的時，所以聽到我食物件到了。你下晡12點啊，當然要啊。歡迎各位聽眾，對來這禮拜我特別嘉賓呢，就是隻骨力的有三英國中，歡迎。 Hello，大家好。你隻骨力啊？無啦。我講聽我笨蛋有三，我去買一個 steamer。哇，一頭拖呢。啥物件？一頭吊起來啊，拖拖拖拖，伊就骨一下。講咩？無。我啥我捌用過，彼個 linen 的衫，佮了袂 only on 彼個軟軟的布。你看上膠無啦？彼個 T-shirt 的 material OK 咯，but the 你衫彼個 cotton 的衫佮了袂。袂咩？你衫做膠？ Normal 啦，from washing machine washing machine 洗過來啦。我說哦，袂啊。嗯，I don't know from last time 我用過，I think 無好咯。你無夠刮耶？啊，對，still have to go back to iron。嗯。特別我無穿這隻你 shirt，你怎麼開始穿 T-shirt？嗯。我穿，敢若穿白的 shirt，我做工時我穿白的 shirt 的呢。你的底褲嘛是白的，你襪嘛是白的。特別我無 iron 下咧。哦，欸，你轉彼個？我幫佢做做的。哦，你轉一個。我敢若有是這個我的衫。我轉個。啊，了我的白衫，佮了是 French cuff 你看。哇！French cuff 我穿 cufflinks。嗯。啊，你穿 cufflink 去做工的哈？哈。哦。 sexy 哦。 sexy。嗯，OK。大家要啥咧話題啊？話題這禮拜，欸，今日個英國中，到底有啥了？閣有大粒大粒頭，到底 Skype 會歡迎。歡迎。 Then 閣有啊，奧迪都歡迎。歡迎。奧迪都安怎閣無來啊？無閒，有時較一百日無出去，所以久久一道較無出去，所以無來咯。然後阿拄就講有 recording 的時。 Sorry 啊，都這個禮拜較閒爾。嚇！哇，該你捌毛毛菇？你捌毛毛菇啊？毋捌。 Recently 啦，recently 啦。嗯。啊，咪我講咗就看，啊咪就聽誠久啊嘛，所以我知。我知我一直追咯。啊。嗯。那怎辦？哦，因為我講 for the 這個啦，the 食請，and then after that just text 咯，然後 just 問啊，然後我問咯，欸，你是毋是 member 啊？然後 from people 講起咯。後面啊，我 send message 予伊啊，誠一個月才回我。我 because 我 recently 換 iPhone 嘛，so the iPhone 無 Google Plus 嘛，所以就個愛我 sometimes 我無講看，講 the when 我 log into Gmail 的時候無講看嘛，the Google Plus 們。該搞先咯。有影啦。 Good ex。 iPhone 就有 Google Plus，你講是無 download 是無？嚇，無 download the app。哦哦哦。 OK，真係咪啊？那個大粒頭，大粒頭，歡迎。歡迎。大粒頭，你冇同我講啊嘛？你無食咩？我 before 你 start recording 嘅時，我都 already 食啊。嗯。 Actually，我請一個，我請一個早啊。話題啊。欸欸，咱問講你 expected 咧，咱講 unexpected 真假嘅。啥物 unexpected？我指甲手的指甲啊，我暑假手我真正短，我吉利，我看著人的指甲真正長啊，我吉利，because 我毋知是我做陸軍的事還是啥物啊，我看著指甲長長啊，我真正吉利，because 你知無你內面的指甲真正垃圾的咯，真正夠燒燒燒垃圾的。 Bacteria dead 係啦，係啦，了人。等你你放晒時，你洗較脆。喂喂，物件個了。了了哎呀！了有一道啊，我佇做愛個一人啊，伊伊伊指甲較長淡薄啊，了伊欲下伊會壓哩佇內面我的喙啊，我莫啊，我含我喙啊。啊！你安尼伊會指甲按呢長的，你袂我死啊！你死人！你是下到喙呢，還是下到別位？ Halfway 我毋知伊下佇別位頭先。你是一定就 halfway in the 喙的嘛，一定就切較喙，一定就烏皮空。 A bit of a cock block, right? 好啦。欸欸，按呢我問人，英國長，嚇？這個就是 unexpected topic。你知我的啦，你都講啥物？我是 divert 一朵 sex 的哦，我是 Adidas 的人啦，all day I dream about sex 的哦。欸，我問人，指甲啊，你捌聽過你指甲便當啥物？啥物啊？你袂使予別人抾你的指甲，啊無會做光頭。你對毋對？對對對，我捌聽過。哈，所以你教你指甲時，你就欲掂下甲好好勢，予予莫予人去吹彈。 Actually, not just 指甲爾啦。If you really really superstitious 啊，啊，頭毛，頭毛啦，指甲。啊，頭毛本對對對，毋是唐人咧，相信按呢款，你知無？意大利人本相信按呢款啊。 Even 伊人not just 唐人啦，Southeast Asian、Indonesian 伊人可能 they are aware of this 啦。Even the Vietnamese also they know。啊，特別人笑啦，指甲是死的物件，咁了啦。指甲啥物來哈，陸君？指甲是 keratin。啊，對，keratin。你有一個 cell 是做 keratin 的，so it's a different type of keratin from 你的皮的 keratin。特別本是 keratin，keratin 有我想有四個的 subtype。哦，有 keratin。伊個 protein polymerize in a different way，所以有的定的，有的軟的。頭毛咧？頭毛本是 keratin，特別無相的 keratin。你若是你去 Google，你去 Google search 啦，你看啥物款的 keratin。你有通 help 的哦，若是講我無夠。你指甲無夠長啊？無夠啥物？無夠頭毛。無夠頭毛是毋是 keratin 的事？無夠頭毛，頭毛是你想這 testosterone，你想這 testosterone 的事。你想 man 了？好啦。想這 testosterone 會無毛？對，because it cause 你 body 啊，你 skin to become oily，你是 That's what it says. 你 hair follicle That's what it say 啦。That's why Propecia 是 testosterone blocker 來嘛。Propecia 是 finasteride，finasteride 是 5 alpha reductase inhibitor。So 你 block a final metabolism of testosterone, hydrotestosterone, dihydrotestosterone to testosterone what？喲，深咯。我只聽到。無啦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 ，是 Propecia。我只聽到毋知咪講講係咪咚咚。你直接咚咚啊！我掠著啦。你兩人掠啦，兩三人掠，我咁無無顧，兩人就講叮叮咚咚。對，OK，係啊，小你小 man 啦，你小 man 啦，偉強。哦，OK，thank you，thank you。哎呦，我無條啲講伊名，sorry 啊。不要緊，關事哦。OK，我有一個問題，一個 question。按怎講中醫啦，based on 指甲的 colour，指甲的伊個 lining，伊個按怎伊個關鍵，會知講你看病還物病？無無間呢，無間呢準啊，無間呢準啊，有真老的病，你會看著佇指甲爾啦。人上加你的舌啊，人講看著舌會看啥物病，無影的啦，無間呢濟啦。你有上加，你看你指甲，有人的指甲是上加頭強的呢，無翹起來，翹入的啊。彼个是叫 koilonychia，彼個是啊，怎怎？無夠入。無夠你看指甲啊，你看指甲啊。你看我 health，看我 health。指甲是知道咯。指甲是 convex 的啦。我當指甲長啊，看伊記哩哦。無無無，你指甲 healthy 嘛，convex 嘛。特別你指甲若是 concave 那邊啊，所翹入，毋是翹出。你會明白咩？靠出是靠出。伊啥 spoon 嘅台灣？哦哦，按呢啊，伊真㗎。哈，like 食個頭腳啦。有人按呢咩？有，叫 koilonychia。Koilonychia。So koilonychia 是人講是 iron deficiency 啦。哈，你是話我佇 medical school 咧，我一刀看就冇啊。哦，我一刀看就冇。伊個指甲defamation，伊個 formation，伊 deformation one is horizontal, the other one is vertical。了有嘅啊，你看到啊？Depends on 伊個 defamation。你你有 pigment，你有 pigment 佇內邊，你會你有色。點解是我白白白咧？點解我白白白？白色，毋是白色，我是講是 melanin，我是講是 melanin，上較你的毛咧。哦。你上較毛咧 pigment，你若是看到 melanin，佇你的指甲，有會豆人會生 melanoma 佇你的指甲的哦內邊。 Unless 是結血，unless 你壓到啊結血。哈你是無相，哈你毋是 pigment，哈你是血。應該係生出來。你用 dermoscope 你就會看出了。了，哦，所以你就欲 check 看，若是有人看到咧，就欲去予你看咯。了，了，古早時，古早時較濟較濟 bacterial endocarditis 是。啥物件來？你的心就 infection 內邊，你會看到佇內邊你的指甲，像個烏烏的點烏點烏點，是血來啦。所以人叫伊 splinter hemorrhages。所以你看到彼个是有可能你有 bacterial endocarditis 啦。Infective endocarditis。那就 splinter 去指甲的時，哈哈，splinter hemorrhages 是人叫。Tapi 睇下睇下無咁樣普通了啦，because 睇下有 antibiotics 你無看到咁樣濟人有 infective endocarditis 了啦。了閣有啥物啊？指甲的物件，clubbing clubbing。 Fungal infection。哦，fungal infection 是無按呢要緊啊！哎呀，我有按呢一批人去欲揣我，伊人的跤的指甲有 fungal infection，伊人講煩惱煩惱按呢濟，啊講啊插你個，你你伊人紅毛人啊，規日穿鞋，伊個跤冚起來，滑起來個熱個淡，伊人閣生生伊 fungal infection，我叫伊人放予你的跤開淡薄啦，免冚伊起來規日。予你流汗時淡了，閣熱袂怪啦，伊人生伊人 fungal infection。特別 winter 時我屬個穿了我背。背就無相，背就有風會入的嘛。哦哦哦。我對厝是我頭下啦。哈。啊，OK，所以咱講到你指甲，咱 balance 淡薄咱指甲 informational 指甲，佮咱講去做咧 manicure 是指甲。我毋捌做 manicure。我毋捌，我捌一道，我毋捌擦，我毋捌擦過指甲油啊。算鐳爾。欸，這個就水的，你茫亂你，講個了。欸欸，你也無也美國的啊，你去做 mani pedi 的，較濟是越南的人做，對對，較濟是越南的人啊。較濟較濟就是 Vietnamese，啊無咧就是烏人。哦，烏人咧就是 cater for only 烏人爾。Then in general 就是 Vietnamese。 Hispanics 咧無咩？啊叫。我笑啊！伊人講你，伊人佇講你，你本毋知啊！伊人越南的人。攞呢樣嘢。啊，you got boyfriend？啊，you not? How come you no boyfriend? You so pretty. Why you no married? You're so good looking boy. Why you want to meet my daughter? You want to meet my daughter? Why you not married? You be handsome. Oh my god！講到啊，有一道時我去，我有知，Palm Springs 時，我是個 Palm Springs 啊。喲，該濟呢。 6月時講，6月時講。阿 John 啊，阿 John 啊，你你知係咪是我是個 Palm Springs 無？Because 這是老 retire 嘅 man。 Correct。哈，你是 number one，number two 是係咪你知無？啊，伊個 CCBC。你捌去無？伊個 nude beach，伊個 nude community。 CCBC。 CCBC 係咩啊？你唔知啊？CCBC。超級拜。超級拜普基。 Cathedral City Boys Club。哦，冇乜咩。哦。啊，你去有病，你會白手拖出。 Cathedral City 是唔是？我捌去過，我火車過 Cathedral City。啊，我辦水所。嗯。 OK，這個我唔知了，參咪來。 June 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 June。嗯，OK，無，咁樣咱講咩啊？哦，等去 Palm Springs 時，咪是拄著，我的媽佮我的爸，because 我去去伊个咧山頂啊，彼邊叫咩？我袂記叫咩山嘅。哈，有雪的啊！啊，雪的，你會 ski 的。我去去山頂，特別我去時是 summer 啦，所以伊無說特別冷啦。啊，了我的爸佮我媽都，你 because 你阮去到頂面，你坐去無到去個頂面咧吼。我捌坐，我捌坐。呀，你咪是你使行落去伊個彼個 forest 嘅對。啊，correct。了我的 parents 行淡薄呢，坐佇彼邊張跤 relax 啦。了我佮我哥就行落去，彼個伊個佇伊個啊 hike 落去伊個彼個 pathway 哦。了伊有一個毋知啥物國的人袂記啊。伊共我爸媽講話講講，起來時想，啊好啊！You are so handsome, are you married? Oh my God, I have a daughter. I want to introduce you. 哎呦，梗係俾拗你看啦，就講你看，我第件事呢。我無啊，我非常歡喜嘅講 handsome 喎。愛你愛面啊！哎呦，就是我，驚死我，共我偷 email 啊！哎呦，你免搞官啊！伊正正 match 你佮伊個死人查某，你較知啊？伊個也寫予我看。有影，水無？夾死。水啦！水是是是，毋知是 Argentinian 定啥物水？我每看越後生。袂誒，欸，你查某真正水啊，有爛無？ OK OK，咱開始 topic 啥物指甲？OK。有一道啊，我看著一個病，我的病人，伊是查埔來，伊有歲了啦，伊65歲了啦，伊來揣我，伊講伊的跤有啥物事，啥物事我毋知啦。欸，頭下時啊，哎喲，干了伊指甲，伊有色，伊係伊抹伊會按怎講啊？你有法呢？擦指甲油啊！伊擦指甲油啊，干了 pink 啊！我看了我就想講 got surprise 嚇，我 surprise 啊！特別我無講啥物啦，because 伊就無，我都毋知伊是伊就夠用了，伊 happily married 有伊有後生個查某，伊人個了大漢了的，所以我都毋知伊是按呢款的人啊。所以我恬恬去看伊的跤爾啦，我無插伊啊。伊本無插你看著啊？哈，伊本無插，我毋知，我想伊本袂記啊，伊插了伊袂記，伊袂記做予伊清氣啊，伊袂記切伊起來，所以我莫做予伊 embarrass，所以我無講啥物。哈。啊，不，當今才興當今。哈。查埔擦指甲油，來講 subject。查埔擦指甲油，敢毋敢？我準備，那咪是我準備，我弟弟。我準備就要敢啦。毋敢，毋敢，無得當啊。跤咧跤？我跤指甲無媠。無媠嘛是擦指甲油嘛，看較媠咯。啥物事欲擦指甲油？你若是無欲裝查某，你就毋免擦指甲油了。是查埔欲裝查某爾。無，你若你欲裝查某，你穿緊實在媠啊。查埔欲較 black 啦，maybe black 啦。 Black black 啊，你是 ghost 來啊，你？Maybe 啦，maybe can try 的。 Actually 我無擦啊，我敢擦喎。我毋捌擦啦，特別我你問我敢哦，我是無想愛啊，特別你叫我擦嚟講，我敢擦啊金啊。紅啊、藍啊、黃咩啊？金成個鏡啊款。啊金咩好啊？是紅啊個校入邊咧學嘅衫。哎呦！會食自己會自己紅，自己會自己紅。大龍啦，七級書本嘅色啦，會使未？藍啊，藍咩色？較較暗嘅紅嘅色啦。較暗紅啊，暗紅是老雞咯。 Dark dark red 嘅色啦。 Maroon。哈哈，maroon 啊，還是皮嘅色啊。你買啲 traditional。皮嘅色。青色咁樣個情。青？哎呀！灰色咁個情。哎呀，左都真正曉啊，你。你頭直接白話曉，冇冇。OK，就最來未看大粒頭加情哦，真緊要，實際手嘅。嗯，我無穿，我無用，我無用 all these things。唔是我未都假哦，所以我 OK，當然來擦指甲油。我細漢的時，我媽都有擦予我啦。出出面細細漢。You know, just something different. But 老嘛，老啊。我 really 無插啊，actually。無插啊，是就全全無插啊，無大事啊，無代誌。特別 professionally 我無這個啦，你知啦，這邊的人。老馬哥。 Yeah。啊，擦指甲油出去哦。啊，無，嗯，無機會。我對佢，我對佢，咱邊咧，咱邊咧學嘅時啊，咱去 dinner 時，咱就穿咧 T-shirt 咧，嗬，擦指甲油，紅色嘅黃色。哦，OK，會使。拜。拜。拜。我有一個故事，個指甲，那使我細漢的時吼，了了，我媽伊車衫的嘛，伊共人車衫，了伊就是坐佇彼個站車位咯。了細漢嘛，彼陣時了我媽都講，來來來來來，啊，共我加指甲，無是共我油擦指甲油啦，共伊擦啦，曉伊擦啦。了我人誠熱的嘛。了你知阮做啥物無？阮舉彼個 nail cutter 啊，共伊鉸伊指甲吼，了這變了變甲成甲彼個鎖按呢款啊，個鉸子按呢款。了了我袂要緊，鉸了了，阮閣共伊油了，毋過我媽都伊無去看嘛，伊佇講正確佇了伊就予我人鉸了了，下暝去睏，死咯！伊個 blanket 共了破空。了你嘛無驚伊指甲來割你姑姑只個東西啊？無，著萬代著佇那順。我講我做我的指甲變久，我捌割你姑姑。啊，來扣你的皮啊！哇，有影是真正尖。我捌頂到我捌，你知我就無我袂當指甲長，我當今呢我就淡薄艱苦啊，我指甲長。啊，我暑假弟弟我陪啦。我毋是講 hygienic 日本，特別無 hygienic 每隻日你看到啊，你指甲稍長的時啊，你看嗱我當今就有淡薄仔小 collect 淡薄黑黑的喺內底啊。哎有有有。來看來來來來，好你看。我咪看啦，我給你啦。看看看。看袂到啦。看這看這淡薄哦，看到這支。哎呀，藥膏加一擺指甲。去用邊啊啦，較快。我看袂緊，我肯定特別去 clip 啊，肯定袂 Actually，指甲 I for 我 opinion 啦，指甲假是指甲長啊，你會用 keyboard 你 type 進啊，這物件 is very 麻煩麻煩。哈，對，一直騎。 You miss the keys sometimes. Horrible 啦！欸，你人捌看過人用喙鉸指甲的哦？ Yeah，有啊有啊有啊。有。鉸直直鉸伊的手誒。 Nervous 啊！有啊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 。啊，當今少有啊，我看你指甲來來 examine。哎呦。 OK，看看看，我看。伊只真正短，真正啊！啊，yes！欸，你是毋是 nervous 啊？nervous 啊？Actually，按呢短啊，按呢短啊，我係啲那邊我的喙我無插啦，不要緊啦，按呢短。捌到拄著伊是食青是你啊，我屬意啦，我屬意。你知你你特別我白，你知你錯錯。啊，怎錯錯？我手就骨的啊。真正短，無你指甲錯錯嘛，你用手鉸喙鉸。哦，OK 咯。 OK，無 OK 啦，OK。後面等到我細漢的時啊。啊。，even 我開我會用喙鉸。 Yeah! My goodness! 我講你啊，我頭先時講，個長講，指甲係咪物件好講？指甲係無成，咱個咧打包，你聽下當今嘅 subject 啦。你平常時講查某擦指甲油就無咁好聽啊。特別我咪講，查某擦指甲，查某擦指甲油。喲！哇，攏啊 OK，攏捌做過 pedicure 過哦？毋捌啦，毋捌。應該對，人對，咱是人去做。唔係啦，欸，John 無特特經愛笑嘅嗬，伊個若做查某手爾嗬。啊，伊人我你是 pervert 還是係咪咩去做？啊，我我去做，我去黏嘅，黏你你假嘅鳥咧是去去做。你黏彼个假的鳥，伊人都會發你鳥，你知無？你發你鳥，我我 because 我有一道我有做 some internship 的時，我的 customer 學人，所以我我至少 curiosity 問人，講你人做 all this nails how，所以伊用伊家己的 finger 做予我看，伊人都會用啊 file 伊 nail down to a certain thickness，then 伊人 have super glue。Cyanoacrylate 啊，cyanoacrylate 來 glue 彼个彼个彼个假的指甲落去。啊，比如當然無相款，我毋知有 gel 啊，啥物毋知，我我我毋知。所以我 that time 我知啦，that is 早15年的點時時啦。伊人 file 伊當 so over time 的時我問伊人，哇，你的 nail 你 file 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 in the end you going to file all the way to your skin。所以人就講你對 careful 咯 and all these things 咯。你得生出來，慢慢生生生出來嘛。 Of course 你得慢慢啊，特別 you file quite a big chunk off。所以 you gonna take some time。假真假地界了呀！我做工啲 casual，我做工啲嗯，the EIC 啊，有一個查埔人入來講啊，有有物件徛掉佇我的跤喙啦，物件徛掉佇我的跤喙，所以人去看內面的時啊，佇時啊是一個假的指甲徛佇跤喙，這 girlfriend 還是啥物？哦，哈，知伊的死人家裡佇內面的跤喙了，伊的假的指甲出啊，甩啊，甩佇內面的跤喙啦。哦 no！怪啦，伊會咧聽，哎喲，佮流血佮咧坐啊！有有有。哎，我看著了，我家己理一個，我無無是假的指甲的。你是這個就是 fetish 咯。欸，我 fetish 咯。知啦。個我捌看過人知毋知做假指甲？伊個我捌看過伊個彼個 video 呀，我是 YouTube 咧揣。來來來來來來來，我先我係多你。阿未阿未看。記得我我 share share screen 的呢。OK。喂。答。答。Start share screen，然後但是對冇帶 YouTube 佢，咁樣去看。哦，畫到話。啊。 Nail art。哦，好水。Not bad 啊。是啊是啊。 OK 啊，去做啊。哇哇哇！你看你看。哦，佢哋是用 tem 用這個 masking 啊 template。哦，哇個 fade 啲，哦哦，會水咯嚇。啊！我愛我愛。等下講起黏你假，你是假做。無，這毋是假，這是真的，你擦到頂面。哦，matte finish 我愛。哎喲，按呢按呢這工香。哇！你看這水哦這。我哋都我哋都你去揣看檳城搭一間有做查埔的。你可以嘛做？欸，我知嘛，我去做過啊。有咩？有做啦。因為呢，我買好咧，買買做查埔啊，開了伊 judge 按呢，咦，按怎會變色的？欸哦哦，你看伊條伊條水係是變色的啊！啊，上個係你 Hot Wheel 的車，條褲條。 Oh my god! Oh my god！佢一條一條的喎，你看這，哇，個 Eiffel Tower。 Oh my god！我我袂記啊，當今伊人的指甲腦筋有有有真正 interesting 的當今。嚇？啥物物件你講？指甲。啊。伊人呃，我袂記啊，伊 article 我捌看到是到伊人用伊個指甲的會擦的有 technology 的 latest 的 research 的會做 certain thing 我袂記了。做一邊食啊，無想食啊。 I think that one or something else。我袂伊人做這个指甲油啊，會做聲的，所以啊哈，了你抹佇囡仔的指甲，所以囡仔欲共伊的時，伊講 Stop biting me。欸，有嗎？有嗎？啦，伊毋是，伊是伊有彼个殼殼的咯。哈，有啦。有有有，陣時細漢的時，我 parents 共我剪斷彼个耳奶嘛，because to prevent 講你擺予我擺，特別特別無用啊！焦㗎，焦㗎。他咧是無啥物啊！我有別人的囡仔，伊 suka 伊會食食伊會苦的物件。哦，所以你抹啊，伊你就抹伊就食啊。欸，我問你，你有 patient 成個解真共食入去吞去啊？無啦，伊攏推出來啦。你有吞哦？哇！人們哪有吞的？那那。咦，我哋都加加加加加一咪咪啊！我啦，無 all the time 啦，but 細漢是有咯。你有食咩？同埋你講咩啊？Carotene。Carotene，carotene。 Carotene 是毋是 carrot 咧？carrot 咧？carotene？毋是 C A R O T E N E，是 K E R A T I N。哦，毋是 carotene，是 keratin。啊，無相的物件。哦，我想講是上個 carrot 咧。係咯，我冇想講 carrot 個。咱是嘛？咱叮當，咱講叮當，咱毋知嘛？係啦，咱講叮當。 K R A T I N。嗯。 OK。了，了了，你食落去是按怎？你無小心跋著啊吞吞去，還是你唔知道欲食吞嘅？細漢的時啊。你飽，你飽。有有有。我共你講我咧地下到水吞落去。我講聽。For some reason 咧，檳榔福建啊，你起來檳榔福建時，頂當我是想講，咱是無看著面啊，了可能畫面啦，你會加加加 share 一濟物件。特別檳榔福建當今咱到佇 Facebook、YouTube 會出來，來面出來個了哈。敢若人們是加 share，毋知這物是起來檳榔福建咧，成個較 open 的呢，你話啥？有啊，你話啥都有 feel 到。這個這人，這人，你若是伊人起來檳榔福建咧，伊就是無插，啥物物件毋加 share。OK，等陣看，你食你指甲 exhibitionist 淡薄啦。你剝你指甲啦，你食你剝你咬咬咬咬啦，係你你煮煮煮煮啊個吞。有。我講當叫無啦，當叫無做啦。做咩事咧？當叫你咬 keratin 咧嚇？你問我會播伊？伊那地，你是係較女㗎嘛？哦，這係指甲較女。哦，OK，OK。我啊，我問你話係咩 problem 啊？我係指甲有伊成個 vertical ridges 呢，啥物？無，彼个毋是，彼个毋是問題來。哦，無插伊啊，免插伊啊。啊，免插伊。我想講我減 something calcium 是啥？彼个是 normal 咧，normal 咧。欸，無水啊！我欲問你人，你人捌著著你的指甲佇上加車的門啊，啊，了了內邊有流血，你捌無？捌。啊，我真正是甲看別人入來，伊的指甲著。做咩事咧？Because 你欲做彼款真正 satisfying 的。按怎按怎做？突破。你做這個 nail trephine。咱用這個鐵的，我用 paper clip 爾啦。我佇我的 surgery 我用 paper clip 爾，我用 paper clip 了有行開刀，了予伊 paper clip 抓到甲伊glow。哦，了你拄伊內面，你拄伊內面佇伊的指甲的頂面啊，伊成個 butter，伊成個 butter 你看，伊的伊的咬你指甲。啊！伊 paper clip 拄佇內面你指甲時，了伊愛血出來，伊講伊 because 真正疼的，你知無？because 你的血是 trap 佇內面，你的指甲啊，真正疼的。所以你拄伊一個空時，哈！伊會血出來時，伊人講，哦，thank you doctor, that was great。哦，我毋知，欸，家公來啊，Happy birthday，家公。家公是啊，Happy birthday to you， Happy birthday to you。祝你生日快樂，Happy ，Happy birthday to you！哇！哇！啊，我應該做啥物件？有啥？你冇啥？你冇啥？有啥？哈哈！欸，特別攏聽到這時候已經過去啦，這出。嗯，我咧咧哈，Black pudding，OK， Black 大媽出來。哈，你我為了伊特別做哦時，甲會甲會贏。係咪？伊特別 quite fresh 啦，伊嘅機會。哈，特別 quite fresh，伊做前2點鐘啊。3點鐘、4點鐘安尼款，伊若是加暝了，你袂做了，because because 是定打去啊，clot 啦，clot 了。所以 normally 人可以會出來。哦。 No, I'm asking 人講掉，normally 人可以會出來啊。啊，若是你現現做了，你接來啦。你現現做了，你講成個伊接來講，doctor doctor，我佇用鐵釘，我用鐵釘了，伊 hammer。講著我家裡，了疼到真正疼，了閣變變烏去。你看時，你知是 fresh 的啦。伊講著伊是流血內面，伊血徛掉內面佇伊的指甲的底，所以你行你的 paper clip，你開個 paper clip，你下佇血，到甲伊紅的時，了你拄一個空佇伊的指甲，甲了伊血流出啊！ Oh my god！疼咯！呀，無無無疼，伊伊就疼了嘛。那個博士來講，哎呦，it's really painful。伊講哇，真正疼，真正疼，我袂當喊。所以你拄伊空的時，伊疼無去了。哦， release the pressure 啦。你欲按怎 sanitize？你 after 你整一空了？免呢，免 sanitize 啥物？因為伊落的 paper clip 就是紅了。無，I know，but after that，after 你有一空咧 expose 咧？袂要緊。我袂要緊。你叫伊整，你叫伊燒予伊清氣啦，免去拄去立人人的跤喙咯。哇，這點冇來了。阿咪拄佇跤喙。無啦，講笑爾啦。 OK OK，閣閣閣閣一個，閣一個來，我講，攏捌看過人烏跤屎啊，也來味哦。捌。哦，啊，我捌。 All the dead skin 都佇跤位啊。啊啊，無無，指甲會底啊。指甲會底，彼個角角邊啊，烏烏的啊。你免行來味，你免味會著 actually。你 actually 味會著，你免行來味。啊，特別我捌味過，我捌味過，我我食 suka，食 satisfying 我食 suka 夾我。我自己的。講是家己的味嘛。哈哈，對，大家來配家己，家己配啊，你家己味著，你就欲食起來，特別閣無臭味。你的指甲吼，跤指甲我第一件就是我一支樓頂我一支的推車啊，伊尖尖咧，我是專門舉來抾我指甲屎的咋，伊咧哦，到底講呢，有一規塊規塊出來的。長長的個係有 shape 的係。啊，長長咩？毋過伊伊伊牽甲內面內面入去啊，你拖出來，你成個成個。啥物？我係 boil 會 fast，我啊，我是我我我欲講啦，較濟。係 lint 一 lint 著，我係 boil lint 啦。伊 boil 會磨了，無蝦米事的啦。特別有啦，特別有屎啦。欸，無，毋是，因為攏定清過嘛，了咱咱這邊這邊清成咗咧嘛，咱哇，烏烏烏啊，拎個臭甲配歐龍的味。哦，講啦，買咩？下物件我驚吼。喲。欸，英國叫。拍電啊，這電。喂。 sorry sorry，車了物件。了，彼個指甲啊，這個是毋是 fungus 是？係咪？它的指甲若是 thicken 變較厚，是毋是 fungus 是？fungus 有啊，別个問題本會。別个問題啊？別个問題啥物你講下？嗯。你若是 traumatize 你 nail bed，你會指甲就會生無無好勢咯。Irregular。哈，你若是有有的點聲，你若是你袂袂驚啦嗬？你家裡就壓著這邊，這邊佇你 nail bed 的位，若是著壓著，若是著 damage，若是啥物，你的指甲生時就無好了。你白紙白紙未改咧，係 permanent 啊？啊，more or less permanent 咧，你別你別你你無蝦米要啊做好伊好事嘅。我有一個真解，伊 register 啊，上擺伊成個咧，成有有影成個人做咧，咧 wavy 咧 fry 咧咧咧 chips 呢。啊，crinkle cut 嘅 chips 啊。啊，crinkle cut 嘅 chip 哦。我一個我一個。我拍一次家裡。係這子。逐逐人本有分淡薄的啦，你看我嘛是有分。唔係，你看我冰機一個冰機。我啊，英國真係是你有一粒 cyst 啊，在你的 nail bed 的位哦。啊。對啊，有有做 indent 佇你的 nail 的哦。你是講啥物 cyst？cyst 佇這邊是無？這邊啊。我看到這邊啊，彼个彼个是毋是伊指甲的問題？彼个是。第 common 的是一個myxoid cyst。啊，你做你 nail 上個有 indentation 啊呢？哈，本是下本啊，但伊是無無要緊的意思啦，免免插的啦。嗱，這這獨立頭橋我物件要互 share 人看。你看這，你橋你啥物？人看啊，看 screen。伊狗味著伊跤了後。喂！欸，我講聽，我講我講應該就冇發現啦，這點。這點啊，這點。你的性格長啊，短，手的。冇講得長啊。哦，長滿啊，長滿哦。OK 啦。長滿啊，這咧啊啊，這手穿嘅咧。我你講一支所以七四七四哦。冇啦冇啦，講貴。這手穿手穿，我看你指甲落長。你看你指甲。指甲落長。哦，長長。你你家己指甲來啊？你家己指甲。啊，無做指甲。無假嘛，有人念。無，真的真的。你無擦指甲啊？以前你捌你捌嚼，你捌嚼這電過啊？你講你捌嚼過哦？你捌嚼過伊？想睏的時啊，你無小心咩嚼到伊有無？有啊。有啊。嚼嚼啲咪嚼。不是嚼啲嚼，是共伊𨑨迌的是嚼伊哦。哎呀，了你欲你欲做你目睭時，你就欲較高咯。哎呀！哦，這邊啊，用伊個邊啊，伊家裡。無愛做。啊。無呢。伊講 manicure 佮 pedicure 是兩類物件。兩類。伊我 suka。無你啊，你予我。你曉共我做咩？我叫你予我鐳做。欸，我欲問，我欲問，啥物事啊？較濟啊，長人的查埔啊。嗯。啊，老指甲。老啊，伊老啊，伊會地。我是講，我是講。哎呀！我你獨搞㗎嘛，對。無影啦，無影啦。你老阿妹啦，特別講伊啊，我是啊係。哦。伊老阿我是啊。你一句。無啊，我知我知，我是 reason 我知我知。啥物事？ OK，一位一你看講 the last the pinky 啊，伊嘛伊都愛過落一個 line。你講後面。對，有的人伊的pinky 誠短爾，所以伊無過，所以伊就愛留留指甲。哦，對對對，我解釋。按呢我較會相信，啊無我若是直直笑伊人欲烏皮工啊、烏魚啊、烏頭。你看你看我一工嘛是老。我我會死啊！我個理解。講來聽，講來聽，啥物事就愛過彼個 line。較好命。 lifeline，伊是 lifeline。關啦，我來歹命。我看，我看，你看我看。我的pinky本是真正短，我真假伊人查埔查埔，人是難做女友的咋？查埔呢，都來過 last week，對不對？我毋是男左女右啊。無啊，啲查某無來。哦，查某查某無咧。啊，I think it's a apply 查某來講。我愛過 last week 嘛。弟弟，你講咩弟弟？我講你手誠骨。一隻手誠骨。你的手誠骨。我啊我啊。啊！啊，你知你捌是共我 shake hand 過是啊？我看知啦。啊，你白。我真正 boss 你呢，我手共你講，你別日來望我看。無做工的事。無做咯。誒，英國中嚇？有 remedy 予人加精加加精解哦。啊啦，咱 baru 講了咯。 Sorry，我無記，聽到。 remedy 都加精加。有人講一個，你會擦伊個一個款的指甲會擦啊，真正苦的咯。嗱，你每隻啊，你每隻奧迪都啦，奧迪都甲指甲一報過，點解佢嚟薄薄吞去這項事？咦，我把你個加指甲喎。啊，我自己是有，我是有。特別無吞啊！我無嚇無無好食㗎。我第個厲害是講，可能人家厲害，伊無指甲開，伊加加加開，邊一路配路配路配。啊啦啦，可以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 。啊！你講了，係啦，無聽咩，攏無聽呢款。刺激啊！這講。關事誒誒，好啊好啊，看個波士打波士打，我可能別日是我 shit show thumbnail 是我係你知哩。我甲你講啊，嗱，我叫我啊，perfect perfect。我叫我翁來 show 你，我甲欲拔伊啊！我逐逐當我看你加伊指甲爾，我反帶。無，我看到我朋友加伊指甲，予咧邊個滷皮滷皮，遐淡淡淡淡的，哦，唔理哦。對，無物件做。啊，你哋啦，阮的這個伊這對面的皮啊，我冇加咯。加加，都是哦。你免加啦，你用嘴，啊，那用嘴加，還是用彼個 clipper 加？Actually 毋使，你去買啦，你去買一個 type。無 hygienic 的物事。無啦，有一個 type of cream 我你去家己滷甲骨骨水水了的。 Hello 啊伊伊伊伊，Hello，伊無指甲。 Hello。主持人，hello hello。啊，割掉。割掉。哎呦呦呦呦呦啊！唔理哦。哎呦！啊！啊！這咧有可能，有可能是 iron。這裡是 iron deficiency，koilonychia。我搞啊搞啊，不要！我就什麼對來，你慢慢做啊。 OK，這是 koilonychia，了這裡是，啊看寫英文啊，這裡是掉掉 infection，這是 paronychia 掉掉。誒，你予我看你吹掉，你做你你你 release 嘅結會使會使會使，subungual hematoma。哇！嗰啲隔邊毋是啊？對對。看 video 看 video。啊，有 video 啦，你看，按呢款哦哦 subungual hematoma，這個是你你做 trephine 啦。哦。 Tapi 伊這個伊人用這個 needle hypodermic needle，我無用 hypodermic needle 咧，我用我真正 low tech 的，我用 paper clip。 paper clip 啊。衰呢，按呢按呢 blunt 會共拄落去。無無無，你 heat 的是，嗱，這個用 safety pin，你看，這個人用 safety pin 爾。哦。你若是你若是下佇內面一個火啊，你下佇內面一個火，火紅紅啊，嗱，這個人嘛用 paper clip 咯，你看，啊，了伊撞出伊個伊個血撞出的時啊，哇，伊攏就好勢了。誒，OK。我真。啥物件？啥物件？啊，我卡仔哦。啥物件卡仔？你講？哈咪跳。你講欲看咩？哇，給你哦，麻煩啦。嗱，你講欲看嗱，這個人用火的，你看。 Oh, oh my god. Oh, oh. 伊個 touch blow at the same time. 啊，blow 可以真正抓。你你你做這個坑，伊個一整格，伊個血就出了咯。我我看了我記憶的，我我我我會會拗。嗱，你看明明無疼的，吼，感覺都真正疼的。一個一禮拜。 Yeah. Okay, so 我看見這疼了。你這這你這間啊，這個這個店吼，伊看叫你特別佇開物件欲食。你看你看，你叫店開點物件食？喂喂，特別個開什麼 chocolate espresso white chocolate chocolate。耶！你我看到呢邊，你對對。我剛才是看到我 brother 吼，伊寫。你無你無去過，伊講種。去啥物？去啊，食風。哦，無，拜字。哦，拜字個去哈。他說：哎呀，真衰啊！伊个飛機的點聲是6點半，means 我特別伊人伊個車特別來揣我，二嗯帶我2點半。哦。帶我，sorry，我講唔對，2點半，早起是你半暝蹛佇 airport 啊？無，伊帶我，我這邊去 Gatwick 嘛2點鐘咯。啊。所以二點我到嗰邊2點半嘛對咯，6點半呢。 Gatwick 是你飛幾點啊？嚇！伊飛機點，我飛機是6點半個飛的嘛。有9點鐘，特別 OK 啦，2點半無車的。哎呀，特別特別困醒啊！你早。哇！你早你遠啊！你飛幾點 from 你厝？Gatwick 啊，唔是 Heathrow 啊。 Heathrow 較近哦。啊，Heathrow 較近。哦，是，別講，怎麼你講你嘛？啊，Heathrow 真正近呢，這 Gatwick 是。哦，Heathrow 咪就我 stop Heathrow 是我會使揣你啊。會使。你講了啦。你放超我咪有女性，我咪有女性，你要請我啊？有咪講話？他咪咪驚咋講？我講你無看，我覺得點點咪講半項。有停啊！我無女。唔是無鐳的事啦，我本明白啦，阿 John，你本是特別有點聲啦。哈！我美國的人無，伊人無予你放工的呢這啦。啊那我做這一工。美國伊人無放工的，that's true。我比，但無本事啦，你就就就開鐳嘅減嘛。你我當今我 priority 當今是我 parents，我有 time 佮我有的鐳，我是去揣我 parents 的。啊，按呢有效啊！我就會就對聽打早早來擺話題啊！無頂一禮拜，頂一禮拜。哈，無啦，是款啦，priority，八折八折八折，應該是有機會。喂，because Bruce 是只驚去。啊，我叫講大學生啦。你咪我就我就拄過你啊！對啦。特別我無捌去過你厝啦。我愛你無實在我愛去的，我有只我有親情當邊朋友當邊我想愛去。是講看靠 prioritize，unless 我的 parents 欲去吼，我較較較會有 reason 咯，無我是欲轉馬來西亞咯。等下問講我話題講真假啊？我放一條小影去去，我的跤的指甲，得咯得咯，看到了未？無。哦，特別你 Google Plus 啊，Google Plus 啊？無啦，Hangout 啦。得咯。有啦。有。這三位我打。你我覺得你，我毛毛菇一夾俾佢，你是無指甲嚇？係咯，我無看到誒，毋是，伊毋是無指甲，我變摩托，你睇無入落近厝啦，你伊 split 兩邊去就我去指甲去遮。我無看到，你哪會看到？我無看到誒。我嘛就 Google Plus。哦，你講講，你講講 Google Plus Google 係個 Google Plus。嚇？我去到 Google。去 Google Plus screen 看到一個 chat。你看你啦，Google Plus 佮 Google Hangout 都毋知。嚇，OK，then 我少無看到小英。我無看到。我都看到。寄 link 我看到個 chat。 Hangout 的，啊 chat 你 chat 有咩？係啊，佇 chat 位嗎？係個 chat 佮彼個 Google Plus 就無相嘅。我 refresh 個 page 看。 Hangout。我在 Google 了了了，慢慢揣，予我講，了了無無無去，了無去都。人欲看先，人欲看個在你講咪自擺，等陣我欲講近用眼性的嘛，你攏家己看，你家己會嘛。哦，OK OK OK。你欸，人人人若是古早啊，學堂讀冊啊，先生逐逐句講，你去欲讀一个學生，然後過來過來聽我講，這當今你欲聽你講啊，對佢過來過來 make up 我講。啊。啲得咯。你我無去啊！我頭先 refresh page 時無去。 refresh what page？我怎麼看到得咯？Google Plus。嗱，你看者，我都 share screen。 share screen share screen。者啦。啊，講講講。嗱，了。得咯。哦哦，你看。無。哦哦，wait wait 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 wait。有了有了，欸。啊。嗱。有了有了。 OK。無病啦，別看甲非清楚啦。無指甲去啊，買一支。哦，哈，無無指甲去，了伊伊共我我去到老君厝了了，伊伊試老君試物試啊，伊講 you you tak boleh tidur ah, you duduk saja ah, you mesti mau tengok ah, siapa suruh you kemalangan ah. 啊，係咪係咯？伊伊講哈，伊伊講你走摩托啊，你飛摩托啊，嗱你袂使睏落去啊，你共我坐了，我天予你看，我都死。 Maybe 你是 maybe 是你想講你小刀走擺嘛，教你教死你。哇！看到伊共我洗洗了袂要緊，天好起來了哈，嗯，才幾日後，我的骨佇內面生出來，伊洗無清氣。喲喲，啥物骨佇內面生出來是啥物意思？伊伊的喙骨啊，伊的喙骨佇內面，伊家己浮起來啊。哦，啥物件了？了了，伊有叮當，開到叮叮當哦。哦，我毋知係咪 keratin 啊，係咪 kerosene，我都毋知啦，當今就是伊伊變 terencat akal 去啦，當今。哦，係咪 terencat akal 啥物我毋知，講啥物意思？ Retarded。哦。嘛是好咯呢，你會使白車白車，還是你會使去白彼個彼個彼個 dis 彼個 disability 彼個 OKU 誒。毋免啦，有有有 sticker 了的當今，無無毋是，當今當今是加指甲加九支爾，免加十支。寫起來。你別只咱去做，咱去咱去彼個做彼個啊 pedicure 時，你共講你扣我 10% 啊。啊對。摸蘑菇啊！啊！欸，使而家去趁錢本都知哦。啊會啊。按怎趁錢？按怎趁錢？按怎趁？按怎趁？上間人其實嗰陣你 Pesta 去 pesta。耶，咱也一個美樂講哈。啊，10 jari kaki, tapi 9 kuku saja。欸，了閣閣有咧是加11支仔的，彼個較食啊。啊，六支琴麼？啊，六支琴麼？人人 bad 咯，過趁錢哦。教人 bad 看，人查過你幾你幾性格，唔記得好累。我找出來啊，種，我種找出來哦。按怎那邊找出來？咕咕叫找出來。咕咕筆背出來啊！邊我看你人老卡指甲只長嘅，小把你好像我講應該，你佢踢咗下佢指甲露出來，老回老。你佢只掉嘅，這麼數卡老指甲？唔知，曉不多加啲。哦。嗯，可能我更較加。你踢了開佢指甲就露出來，耶！頭水咯。擺長線的鳥嘛是欲老伊指甲長長的，可能看伊免做工呢。你講等陣，還是愛講咩？那個指甲咩？還是愛欲講下？還是愛欲講下？還是愛欲講咩指甲？嚇？還是愛欲講咩指甲物件？你叫伊去睏了啦。哦。最最是 ICI。伊嘛咧是 Alex 啊 Alex。哦。你袂記咩？啊，記啊，記啊，記啊。啊，OK，頭仔咱講咩啊？一半。我這邊直接，了解，以前排隊的。哦哦，對對對。他咪是 Q 喺，他咪是 grow 喺等。 OK OK 嚇，無無實對啊！我講 actually 確定 after 我 show 你就會做咩？嗯。我舊位硬界真界誒。大大你禮拜啦。無大大禮拜啦，我我舊位硬界真界，我舊位硬界頭毛。啊。嗯，because I feel 就真真正，伊真正 intimate 的物件咧。你知我翁唔敢，毋愛予我剪頭毛的，伊較衰啊。哦。我會去學，我會使教別人頭毛，袂使教伊頭毛。伊伊伊的頭毛啊，一粒寶貝。欸，頭毛是下禮拜。OK，咱先講，咱講，咱講真價先。我欲問當佢當有查某啊嘛，你人最最捌啊，落有有一擦指甲油的。我擦古早無了。當然無啊。無才調擦啊！你逐逐日愛愛愛 strip 愛擦過就死啊！啥物逐逐日就擦了咩？無，當當叫我做。你寫太看袂死。我做 garden 做啥物個了，我你欲叫阮這逐逐日無 strip 啊，按呢款。哦，哈哈，對，煮食，阮上煮食就對。啊對，古早古早無做按呢 housework 啊，你刷不要緊啦，會 tahan at least 一禮拜。喲，你看這個料真假？你看這個點的。伊無無，喲，伊咧 Q 去的，你也無。頂擺頂擺我就講嘅中國的鳥，個了老伊的指甲。佢哋老隻長嘅，佢自己做 record 唔是？佢哋係咪啦？佢哋佢哋夾來，佢哋Empress Dowager 夾來夾來叫人。叫。無，本是袂叫人，本真正長。欸，我我是個穿嗰啲長長嘅真厚啊啦啥？你當我細漢。大人，不不不，上個上查某查某做咧指甲，可能我當時穿嘅咧長長指甲，阮爽阮咧做啊上個手啊。你知我曉嘛？是講我欲我欲我欲做咧，按呢長長嘅指甲曉，或者對邊個是做？啥物事呢？對邊個做？邊個辦儀嗎？我就我我咗。嚇！快啲！啊，古50幾啊，當見幾年。啊，係我自家咯，自家上地咯呢。哪呢？啱路啊！係啦，計啱冇？啊，John，幾年當見嘛？當唔知我冇做過喎。我我有做過，because 古早做是 about depending on 蝦米啦，50九甲150，OK？做咩？咩咧貴啊？啊，depending on what type of 指甲你做。你是真係做手還是做跤還是個了？做手爾。做手呢貴啊！我買啊。他他古早50。 Many manicure 大波較貴雜某。做咩事誒？踩跤指甲較定住啊？無跤細較濟。唔知你老去我去啊，去人去做，人哋會 shop 好你看伊 price，伊秒較貴過 female 的。哦。按你去的時，你穿你穿你我穿我，我穿我穿我的咧咧啊穿啊內面衫，你兩粒油啊到內面去。你把那個 put normal 的 normal normal 的 nail polish 加 gel nail polish or something like that。啊哈哈！叫咯，大媽我講哦，gel 較夠，gel 較 good 是 something 較 healthy。一個空殼，個你你你要換的時候，佢空殼切起人講。哦。有計較舒服。國幾鐳啊？美國幾鐳？我講白個這邊看。我唔知，我毋捌去過。哦。我食 cheap 的時候，我毋捌去過。這邊這邊 about 敢若做手的啦，10幾。咩嘢？What's this？跳舞跳舞，聊一下。我掂。等我刷咪咪。老婆啊！你家裡你家裡情路正嘅，你家裡特別情路正。那我情話唔係掛。你話你話哎別情別知我 band 掛。就就你小輩。欸，切呢個指甲的刷的清氣的水，我真正 suka 伊味啊！ acetone 來嘛？啊，acetone 來我 addicted 啊！我我我細我細漢的時啊，哈，我細漢的時我媽佇切伊個刷清氣的時啊，我去味味味伊個伊個伊個水。欸，有一個 sickly sick sweet smell sickly。哈。 acetone 是加彼個洗咧滴血的像的哈？像咯。 acetone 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 嘛是彼個來啊 poppers 啊，acetone 是。是啦。 acetone 就是 amyl nitrate 啦。哦，係咪？誒，explain explain。acetone 我想我是 acetone 來。 acetone 是 solvent 來。 solvent 來。 acetone 是 solvent 來。伊用 for 真正濟彼物件，特別 acetone 用上濟，actually skin contact is not good。這特別咧，特別是 poisonous 啦。 acetone 是特別。我我我我想起了，這個吼洗指甲油的水，若使若使咱厝，無毋是。你乜頭毛錄個了去？Sorry，咪亂，咪吵。然後頂久咱咱有一種的你係法文幾隻幾樓？唔係啦，唔係差，唔係差，欸，真好笑啊，真真正好笑的，真好笑的。咱有彼个孤獨啊，欸，我叫咩啊？No no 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 no，Beatles 啊，Beatles Beatles 叫咩？菇菇菇有角的，你知哦？會記哦，有一支角的。哦，你食屎的，食屎的。食牙啦，食屎，哎喲！無，係你係你係你菇臭味的咯，臭臭味。無，有一個角的喎，有一個角的喎，哈，大大隻的哈，大隻的了，哦哈，哦哦的了，頂到牙，我 mother 的指甲油共抹伊的，了吼！你隻阿姑啊！無不要緊，抹了閣無事，伊個。啊！你我就買話邊啊，我也是你的。呀，係咪水聲？聽無聽無。個你聲個在見啊啊啊啊！無無佢講佢一刀。 OK，我我我我沒聽到過，沒聽過。哎呀！有線聽到未？Hello hello，testing testing。快講快講快快！哈！了我抹抹了紅色，了我換水紅色，了伊無死過，了我共伊抹指甲油，彼个洗指甲油水抹落去，共伊換冰擦，伊馬上死去。哎喲！也對啦，because 伊個骨衝開是伊皮衝開的，你抹你抹伊擦起來了，伊就袂衝開了。無，伊無還是無死過，伊擦伊 acetone。啊，了你講係 acetone，acetone 就變死去咯。 Acetone is it's very dangerous 啊！嗯，等陣我會問你，acetone 佮彼個皮工看你 suka 無？acetone 佮特黑像喲。無像啦，特黑就特黑就是 alcohol。哦，了你佮人講 poppers 是毋是等於特黑的水啊？是 poppers 是 amyl nitrite。係你別叫來做咩？amyl nitrite 是做咩？amyl nitrite 是差不多相加人 angina 的 medication，差不多相相相，特別差不多。嗱嗱嗱嗱嗱嗱，你 how you spell it？ amyl nitrate。So what? Nitrite, not nitrate. Nitrite. It's a nitrite. It's not nitrate. 誒哦，你你叫來做咩？What do 用 purpose 啊？Purpose 哈？阿 John 你 serious 啊？你毋捌用 purpose 啊？我毋捌，我毋知啥物物件來。我當時我當時想個咧洗咧，特別係水咧無相嘅。無啦，彼是予你予你姑姑較定啦。無，是咩？毋是做你較 relax 啊？當。啦，毋是 relax 咧，咧，orgasm 啦。啊，我我意思，尤其是你 bottom 啲嘢嘛，那伊伊哦，對對對，relax 啊。 relax 你 sphincter muscle。無無簡單按呢爾啦，amyl nitrite is also 你欲做予你的。 Rubbing alcohol，哦，這是 rubbing alcohol 啊，yeah。啊，對。哦，無講啊，較早有講，你轉去你你轉去咩啦啊？你袂好咧煩惱個了啊！你毋知做做 millionaire 咯？咩咩？Poppers 啊？啊。這 poppers 真正興嘅，馬來西亞。伊人哦，伊人。人煩啊！但但蝦米物件無要緊，按呢物件爾要緊就伊人。萬一久買一個，萬一久買彼个，萬一久買彼个糖啦，萬一久買蝦米啦。特別啊，特別啊，我無 suka 做愛佮人用 poppers 的，because 伊人用了，我若是味著啊，我塗甲該該重。哦，按怎味的？describe 我聽，我毋捌看過，我毋捌味過。加 chemical 的味就是樣啊。哦。 OK OK，來，咱去做生意來。欸，OK，但 chemical 的味，你使 describe 是伊無相共 alcohol 的味啦，because 就是若是相共彼个彼个，淡仔擦指甲油的味我 suka 了。甜淡薄啦。我你你你有朋友有 angina 無？你有朋友？angina 啥物？angina 是你會偏疼疼咯，你會心疼，你會心疼。你伊人若是走上快是心疼的。哦，要寄來味。哈，無，伊人是轉轉轉啲來的呢。哦，轉啲 under tongue 的。哈，你若是味彼个香像個 poppers 呢？哦，特別毋是啦，無像 substance 無像。無像。哇，那哎喲，I think 啊，poppers 較用吹過 angina 會藥啦，please。你袂捌去味，特別我毋捌味過，所以伊的味攏捌味過人，伊的味是啥物味？按怎 alcohol？ prescription 個成個成個 chemical 裏邊啊，講。得講講咩？梗有 prescription 的有 poppers。免。無啦。你是帶買？你後面店不得買啊？shop 裏買嚇。啊。我是到加個你買啊，你去 Amazon 你寫 poppers 就會買了。我叫佢買，伊賣還啊，無了，免免賣半人。欸，阿張你再講還哪有用？哎喲，我共你講啊，還啊，哈物件無要緊的。十個啊，十個番啊，11個啊，甲了按呢物件揣按呢物件爾。伊是啊，伊 sexual enhancement 呢？哇，我想 purpose haram 啊！嘛嘛你講啊，you think hello 對伊人啊？haram sometimes religion 講 haram，sometimes real life 就無相啊。你人嘅呢 cynical 咧，你人。對啊。毋是，毋是，應該講有影的，我共你講有影。伊人啊，伊人啊，啥物物件無要緊的啊，逐逐兜，若是去講著，若是講按呢物件的。好啦，對啦。伊人揣揣啥物？伊個彼個高比本是袂按呢。伊個高比是咩？我高比是講寫寫伊個 sexual enhancing is 伊個 sex life 的物件啊。啊，對啦，咁個高比。 Because 啊，就我就 OK，before 咱其實係 religion comes into play 時啦。我我啲都對啊，it's nitrate not nitrite，你對你對，誒嘛 nitrate 你對，我毋對。我上個是 nitrite，不是 nitrate。了 before 就咱成正正番仔的 culture 遐，actually 人真正 open 的，真正 embrace，人真 embrace 人的 sexuality 就，還是 until 伊 religion take over 啊，I mean 成個較變做較做伊人較較較 conservative 去就 sexually。伊人頭先嘅 Islam 是較較我較 Sunni 嘅，伊人 value culture，伊人 value education 嘅。然後伊伊伊蘭多嘅時，伊會下走嘅時，伊有較濟 Shiite 嘅 influence 入去人嘅所在，所以伊人了。毛毛菇，哈咪？你看毛毛菇。我看袂到伊。哎呀，please 開起來都對啊哈哈。伊個頭殼有哈咪？冇，咪廁所講話啦。哦，伊去真驚。特別你看到伊頭先是紅毛啊，伊頭先紅毛一撮咧。是啦，彼個是伊厝頂嘅物件啦。好啦，我知特別。知哦。戈登啊，please 啦。伊去幫燈了。聽著佢講無。伊砧板有戈登呢？哦，無啦，聽位啦。崩晒。哦。等陣啦。我冇估，聽到上高你到底對了呀？我伫聽，please 看者。免看，看到未？無無。有我看到你佇 toilet 呀，上個日子呢？啊啦。繼續講，繼續講。同我講個道理，哈，無了了變做伊伊個，I think 啦，before 彼個是 before 伊個 religion influence 是伊人較較 open to 伊個較 embrace 啊個個 sexually。是你看古早的看那戲就好啦。哈，伊連連特特食鹽了誒。伊啊，伊查某嘅水清滿，你知哦？哈，呢個是啊。咱會看到 cleavage 嘛？比如呢 cleavage 啦，伊 conic 嘅咧 Madonna 嘅管個了，伊特特尖尖咧。有影真正水啊！你看啊，彼個點聲有影水的，當今的啊，哎喲，包甲成個鬼安呢。你個衰咗啦！加工較高啊，加工較高啊，免免自己講啊。包甲只加工嘅咧。啊，未開加工。 OK，了了 OK，講到對 poppers，poppers 是，that means poppers 是無 medical 無別項 scientific usage is only for 亂你 sexual enhancement 呢呀？Correct。哦，我想我是別項，我特別我我我把你成個 marker pen 裏邊，啥物？啊？成個 Sharpie 啊？本是差不多成個 marker pen 對。哦，伊比差不多成個 marker pen，特別無間的甜，marker pen 是好味，真正芳。有比較 high 啦。啊，不不哈，你阿 John 你捌去桑拿呀，John？毋捌喎。啊，有啊，你喺書本。我毋是書本的，我家己我的 body image 我真老。哎呦，你去桑拿人用啊，你就知了的啊，規桑拿會味著的啊，規桑拿會味著。我毋捌去，特別啊，你伊個伊個嗯，伊個有 side effects 哦。頭殼疼咯。你係 permanent damage 做你頭腦破空去哦。唔知，唔知，唔知唔捌哦。我想啊，我若是看，我若是看桑拿的去桑拿的少年人啊，我想有啊 brain damage 個了啊。個個流爛啫。欸欸，嗯，OK，poppers 你味了是你會眩的，會啥啊？會會 light headed 了。會淡薄。哦，暗眩。欸，真係真假講去 poppers 去啦。 Hello。係啊。切清價會會水啦。啊，對，切真假有水對。 I think 切清價有水有時有逐人會眩的。哦。嚇！我味上濟啊，我會眩的啊。 OK。啊，就是人誒，就是人家真假誒，人講人家真假誒誒，這個 routine，你 routine 你會叫咩啊？你會你會你會逐擺加真假是按怎按怎加做啥物物件？用伊加真假會會會鐵的物件啊，做講熱的啊。真假熱。我都用喙的。真假熱。啊，我用喙。有人有人用。有人用手喙啊！叮，叮，你卡咧用卡卡用手夾。有，你用喙夾細漢時。啊，卡細細細漢 flexible 嘛。當今個會啊，當今 flexible。來 try 看，一一人夾卡起來伊喙，應該中。看你夾著真夾，會啊會啊會啊。會。了啊，這電。你不得他了。有的。咩？不得他了。啊啊！我過來。我估是這 demo。你袂先啊，所以咪先唔所以袂。我看看會啊，等陣等陣。會啊，你看，嗱，我別動的，我別。個你，我覺得這邊會會打掉嗎？等我教。啊，John。我教到我多嘛。啊，John A 是 A W 加咩？按呢垃圾一句。我教啊，我家己卡來。無啦，伊把如困起爾。因為淡薄臭味。欸，你看這個咪手呢？你看。Oh my god！等我未笑 end 啫。看你會烏皮空未？烏皮空。哎呦，計個理這個。皮空，當今真格變做烏皮空啊！而家真格來烏皮空了。無，而家真格烏皮空。哦，而家卡烏皮空。會啊會會。你搞咯。 Before 伊會愛蝕去個頂。自己比卡吧嚕。我卡。我點先夾真假的？那我卡而家在管喎。嗯。你吃過你頭啊？我洗頭毛個。哈！我翁講啊，我翁講我卡是忘記倒的，因為我卡會做這濟物件。我會開電視機啦，我會開門鎖門的啊。啊！我卡會知你本來掠物件的。哈！伊逐擺物件夾啦，我好我我 reflex 是一頭無褲啦，我 reflex 是頭我卡呢掠啦，就舉起來佢記。哈哈哈啦！我做這濟。你啦，這咱你做啦，這。啊？你這這咱你做啦。像你還是像無人你，你做你。啊！無人賣咩？你來看人的卡上講成個成個老舊的呢。伊講我嘛記得誒，我做我想啊做只細細項物件 control 按呢，成個去去掟 button 啊，按呢，直直直去去去只入門時。 Patience 較高按呢物件。嚇，是咯，because 咱頭次卡較濟嘛，阿毛嘅穿條鞋無咪 explore 佇個家裡。哎呀，阿毛人的下跤第慘的啦，伊人伊人這夠無顧家跤的，伊人袂曉顧伊個跤。了你人有播啊？有有 moisturize heel 咯？嚇？moisturize 無，我我 heel 無，我 heel 無 crack 的。我 heel 本無 crack 的。哦，我曉，我無那是無薄 the crack 咯，我無。因為大啲靚嘅所在呢？你咪是靚啊，你唔是靚啊？我上靚嘅路啦，好心。頂住時，哦，我整個隻 scar，頂住去翕相影時講到隻茶。 Actually，啲大大國啊，你袂使予人看你的跤下底，這裡是真正無價值啊！哦，你袂使予人看你啲啲啊，來看，嫌人莫看啦較。了了無予看跤下底，你做 pedicure。看佇頂面爾啦，看佇頂面爾。哦，你面是係你跤底啦，跤底。英國中下跤嘛，上個伊去意大利啊。嚇，hello hello。伊人有味跤。 Hello，而家是等嘅時候。會拍 piano 本啊，你看。跳舞會較跳舞的。你剛剛你無拍一個歌來聽？買啦。哎呀，做做，無你也變活你跤。我都聽跤拍，啊手拍。阿對。我欲教我的跤做按呢款。你會開個了，你多。銀銀銀邊做按呢款。你開你多少啊？定個欸欸。個了，spread。哦，伊 spread 遠。嗱，我個了 spread，你看伊 spread 閣較遠，伊成個去新加坡，個去，你去個新加坡去。 Actually，我是半老狗啦，我。係啦，成個是啊是啊，我得老狗。一半爾咩？哎呀，你真衰啊，你真講。 OK OK OK，小達小達啦，真格直接要講報槍講真格過。來，別日人我講咱邊咧福建，咱對去的時候，人特別穿邊咧福建 T-shirt gathering 時，咱食請時，了咱真格特別穿紅色佮黃色。唔係，我唔係。你你穿紅色啦，黃的黑咋？啊，有啊，水啊，對，對對對，唔知裝一下共我擦。你你你就你就就擦咯。我就你無夠位咩？手夠啦，你大條，你大條。大條。大大波大波係就呢個影啊。係啦，個看過成個點咧。嗯。各種。咗口去加整格了咯，你。係啦，等啊，你看幾哩啊？無啊，成個你成較學學台呢款。就是咯，你講昨昏我有 shoot 的時候，昨昏我有 shoot 了，我 shoot 的時他就是特別不當不使。我有一個故事，我有一個閣一個故事，真假故事。啊，這個是我頭先頭先做陸軍的學生的時。啊。我接伊個陸軍學，第頭先的你特別學是 anatomy 咯。哈。哈，anatomy 就有死人的身軀個了。哈。 OK，so 人佇 actually 你特別穿特別穿手囊的啦，特別有的兜你你你你當著意思你無穿手囊的啦，所以然後第我第頭先的兜是佇學 anatomy 是去嘣嘣嘣佇內面人的身軀啊，我的死人啊是真正肥的人，哈，你真正肥的人，哈，所以第頭先是人開伊的開伊的刀，所以開刀了。這個是早起的 session，所以轉去轉去我的 college 的 dining room 佇食時啊，人佇講話講話咧，我直直講啊，哎喲，彼個 formalin 的味啊，伊人係伊人伊個死人啊，伊伊轉 formalin 佇內面伊的身軀，予伊袂臭啦。所以我講啊，哎喲，按怎啊？伊 formalin 的味，按呢重一個啊！我出來我洗手，甲了蝦米物我味著個，我閣會味著啊！我想伊入去我的衫，了我較老的學生啊，伊講過我啊，毋是啊，看你的指甲。喲，欸，所以我看我的指甲，伊的皮啊條條佇內面我的。 Oh my god！對，了我無佇食物件，用手食物件。呀！From that time onwards 啊，彼個點聲到甲褪啊，我教我指甲真正短。哇打了！哈！伊會肥到你哈！伊個 body 伊開伊個腹肚。啊！伊個伊個人的人的誒。但所以就穿手囊啦。啊！就是我家己害家己的啦，我都無穿手囊。啊。喲，你都前頭冇食嘢啦，係啊。我就我感覺嘔啊，真係 terrible 一句。 OK，佢講無物件講，咱講一點鐘嘅15分鐘啊，佢講真夠無物件講。之後咧，另外一個話題是咱是講頭毛嘅事啊，頭毛阮就濟物件講。會記下禮拜底時，聽這禮拜我特別嘉賓就是毛毛菇，歡感謝毛毛菇。拜拜。了個有阿嘉公，你生有好啦未？阿妹，拜你有點啦？OK，拜拜。了英國中啦，感謝英國中。拜拜。嗱，你白衫有好啊？有好啦，了個有啊，這電加，這這小晴裙遐啊無特邊啊，關係啊。嗯，你冇冇估係啊？冇。咦，又是喎。了個有奧迪都感謝。拜拜。街下邊嘅大大獵頭感謝。拜拜拜。你拜再見啲啊，聽講頭毛啊，OK，感謝，拜拜。拜拜。我愛 send link 予我啊，無我就袂去了。毛毛菇。 Yes。我把入去 Bridge North 對來。嚇，你有買著？ Bridge North 買咪？我毋是吼，吼，毋是毋是毋是，你去 Bridge North 啊？哦，我想去買湖。無無去食湖。 OK，我琴日當個到底係新嘅 topic 啊，頭毛。你 send link 予我。好，OK，yes yes，OK，拜拜。拜。